যাত্রা পথে কুসাইট লাগাইস না। ও মর্জিনা, যাইতাম আমি ডাক্তরো, আমার শরীর বালা না। কিতা? তুমি বেমার? আমি তো কি জানি না। হকল বেমার দেখা যায় না গো। ও মর্জিনা, ভিতরে বেমারে ধরিলাইছে, তোরে কইলে বুঝতে নায়। আইচ্ছা যাও, ডাক্তররে কইও বালা করি বাড়া ভিতর দেখতো, আর পারলে কান্দর শয়তানগুরেও দেখতো। এই, বেয়াদবি করিস না কইলাম। আমি তোর জামাই, ইখান কিতা ভুলি গেছস নি? ভুলছি না, আস্তা দিন চক্কর আর গান, অলা কিতা দিন যাইবোগি নি? রঙ্গরসের এই দুনিয়া রে, ও মর্জিনা, আইজকু আছি, কাইলকু নাই, কিছু ফুর্তি করিয়া যাই। ইয়ে, অউ নু কইলায় তুমি বেমার, অখন কও ফুর্তি করতায়। হাছা করি কও, তুমি যাইতায় কই? ইয়ে, মাততে মাততে বেশি মাতিলিছি, নায় নি? আমি কিতা কইতাম? কই যাইরায়? খালি যুদি কুন্তা হুনমু, তে আর কইলাম না। মতলব আলীর চরিত্র ফুলের মতো পবিত্র, ইনো কুন্তা হুনার চান্স নাই। আর লাম্বা গফ না, কই যাইতায় যাওগি। নিজর বায়দি খিয়াল রাখিও, ও মর্জিনা, একলা বাড়ি, একলা ঘর, বিপদ কইয়া আইতো নায়। আমার লাগি চিন্তা করা লাগতো নায়, খালি ঢং আর ঢং। যাই হোক, সন্দেহ করিও আবার সন্দেহ দূর করিলিছি। অখন আর দেরি করা যাইতো নায়। কিতা বা গেট্টু ভাই, কই যাইরায়? কেনে? তোরে কিতা গাউর চৌকিদারর দায়িত্ব দেওয়া অইছে নি? কে কুনবায় যায় খিয়াল রাখতে? না বা, মানষে যেলা জিকায়, অলা জিকাইলাম, রাগ করো কেনে? কে? আমি নি? আমার রাগ নাই, আর অত জলদি উঠে না। আইচ্ছা বা গেট্টু ভাই, তুমার লেখাপড়া কতখান? কেনে বে? চায় চাকরি দিতে না কিতা? না, কইরাম, শিক্ষা দীক্ষা থাকলে একটা কথা কইতাম আছলাম, শিক্ষা না থাকলে ই কথা বুঝতায় নায়। আইচ্ছা, ক চাই, বুঝি। আইচ্ছা, কও চাই, যে জাগাত ছোট ভাইর যাতায়াত, ই জাগাত বড় ভাইর যাওয়াটা ঠিক নি? এই, তুই তো শিক্ষারে উল্টাই দিলি। আমরা বইত পড়ি আইছি, বড় ভাই যে জাগাত উপস্থিত অইযাইন, হুরু ভাই অনো উবানিটাও বেয়াদবি, হরিয়াইতো। ছোট ভাই বওয়াত জানিয়াও বড় ভাই কুন মুনাসিবে গিয়া ইনো হামাইন, অখানতার উত্তর দেও চাই। বড় ভাই ইনো যাইন জানার বাদেও ছোট ভাই কুন বিবেকে ইনো গিয়া ডেইলি বই থাকে, আমি তো ইখানও বুঝলাম না। পারলাম না রে বা ভাই বুঝাইতাম। কিলা বুঝাইবে? তোর থাকি কম অইলেও 5-6 বস্তা চাউল বেশি খাইছে। ইখান ঠিক, তবে হিখান জানো নি, ডিগা কুমড়া মানষে মুরব্বা বানাইয়া খায়, আর বুড়াটা বিষ রাখি দেয়। আমারে বুড়া কইরে, 17 পার অইয়া মাত্র 18ত পড়ছে। খবিস খান। আফা, তুই অখন আবার হাজরে কেনে? তোরে কওয়া লাগতো নায়, ভাত ফুরছে নি দেখগি। আমি ভাতর মার ফালাই আইছি। বালা করছত। এখন গিয়া তরকারি বওয়া, ইনো পণ্ডিতি করা লাগতো না। যা। আচ্ছা। ময়না, ও ময়না। ও নু বা। কিতা বা আব্বা, ডাকরায় কেনে? আব্বার নাকে মুখে তুরতুরি করে, আব্বারে কয়টা টেকা দেস না। নিশায় ধরিলিছি নায় নি? আমি টেকা কই পাইতাম? আমার কাছে দিয়া থইছো নি? তোর কাছে আছে বেটি, দিলার গো, না করিস না। উবাও, জ্বালাইয়া খাইলা। থাকতে আমার কুনু চিন্তা নাই। আয়না কই? আছে ঘরো, কেনে বা? না কইরাম, তাইরও অতা হিকা। কিতা বা? ও তুই যেলান রুজি রোজগার কররে। দেখি যাওগি চাই বার অইয়া, আন্দাজে চিল্লাইও না। অয়, অয়, আমি যাইরাম আর আইরাম। ই বেটা হাছাউ আমরার বাপ নি, আল্লাউ জানইন। কিতা বা মতলব আলী ভাই, ইবায় কই রওয়ানা? না, কুনু বায় না। ইয়াল্লা, আটি আটি তো বাক্কা জাগা গেছি। অয়, অয়, আরো থুড়া গেলে তো মখন বেটার বাড়িত যাইবায়গি। মখন বেটার বাড়িত যাইতাম কেনে রে? ওবা, অউ বাড়িত যাওয়ার লাগিউ তো আইছো, না করো কেনে? কানো যাইমু, কানো যাইতাম নায়। ও গিট্টু, ইকটা অইলো আমার ব্যাপার, আমি তোরে কইতাম নায়। সুন্দরী বউ ঘরো থইয়া গো, ও মতলব ভাই, ইবায় হিবায় চক্কর দেও, এ তুমার কেমন ক্যারেক্টার? খারাপ কুনু কামো পাইলে নি, ও আমি মানুষ বড় বালা রে, কুনু রেকর্ড আছে নি? ওবা মতলব ভাই, দেখতে খালি বালা মানুষ অইলে অয় না, চরিত্র বালা অওয়া লাগে। কথাখান তুই মন্দ কইছস না, ও গিট্টু, নিজর বায়দি চাইছস নি, তোর চরিত্র বালা না। আমার সবতাউ ঠিক আছে, তুমার লাখান নায়। মখনর ফুরিন্তে বার চাইরা, যাওগি। হেই, ইলা কইস না তে, মাইনষে নু হুনিলার, যতউ কস, মতলব আলীর একটা সম্মান আছে না। যেদিন ধরা খাইবায়, অদিন বুঝবায় সম্মান কত প্রকার ও কি কি। এই, ধরা খাইতাম কিতা রে? আমি কিতা খারাপ উদ্দেশ্যে যাইনি? না, না, মদর দোকানো মানুষ মদ খাওয়াত যায় না, বোতল গুনাত যায়, বুঝছো নি? হালার হালাইনি বাদে আস্তা গাঁও রটাইলা, অসুবিধা কিতা? আমার তো উদ্দেশ্য খারাপ নায়। ও ময়না, ওই বেটি। আইছো নি আব্বা? ও, আইছি বেটি। তুমার আতো কিতা বা আব্বা? না, কুন্তা নায়। আমি ঘরো যাইরাম গি। যাও বা, গিয়া দিয়ানো পড়ি যাও। কেউ আইলে কইস, আমি ঘরো নাই। আচ্ছা। কিতা করো ময়না, আয়না গো? ও ময়না, তুমরা বালা আছো নি, তুমরার বাপও বালা নি? ও আইছইন আমার গায়ক। এ না, যা চাই, তাইন এক কাপ চা দে। তুমি দেও, আমি পারতাম নায়। এরে। দেখলায় নি, কি জাত বেয়াদব অইছে। কিতা করো সোনার ময়না গো, ও ময়না, আইতে দেরি অই গেল, তুমি গুসা করছো নি? গুসা করতাম কেনে? আও ঘরো আও। ঘরো যাইতাম নি? কেনে? তুমি আমার জামাই নায় নি? দুরু, জামাই অইতাম কেনে? আমার তো বউ আছে। তে আর আমার কাছে আও কিতার লাগি? ইতা তো মজা করি। তুমারে বউ কইয়া ডাকতে আমার যে বালা লাগে। হাছা নি? তে তো বউ বানাইলিতা। মর্জিনা কাটি ফালাই দিব। অকালে জীবন যাইব গো। ও ময়না, ইখান তুমি করিও না, এখন ঘরো চলো না। আও, ইতা সময় অইলে দেখা যাইব। আও, ঘরো। চলো, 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 চলো। ওই না, কই যাও? কুনাখানো নায় বা। তুমি বালা আছো নি তে? অয় বালা। আইজ দেখি আমরার বাড়িত গেলায় না। অয়, রাইত যাইমু। এরে, গিট্টু আয়নি? আইন তো, কেনে? না, এমনেউ। আর মতলব আলী? তানরে থই আইছি আমরার ঘরো। ছানি লাইলা গো বইন। কিতা বা দিদার ভাই? না, কিচ্ছু নায়। তুমি অখন যাইতায় কই? কুনাখানো নায়, এমনেউ বারইছি। বুঝিয়ার, হগুরে সুযোগ দিরায়। মানে কিতা? কুন্তা নায়। এরে, আও না, অনো আগলাত গিয়া দুখান গফ করি। কেনে বা, আমার লগে কিতা গফ করতায়? অত বালা বুরা দুই চাইরখান গফ করমু। ইতা আফার লগে মাতিও, আমি ই লাইনো নাই। দেখো, দুইওটা এক জাতর। তে লাইন তুকায়। কিতা অইলো? আনা মাতি দেখি বই থাকলায়। কিতা মাততাম? তুমি অখন বারইয়া আইছো কেনে? মাই, আমি আইলাম তুমারে দেখার লাগি, তুমি দেখি উল্টা আমার লগে আরো রাগ দেখাও। আমারে দেখতায় কেনে? তুমার তো মতলব আলী আছে। কিতা যে কও, মতলব ভাই তো আইন আব্বার লগে দেখা করাত, আব্বার লগে গফ করইন, আর মাঝে মাঝে একটু বোতলর টান দেইন। হে? ইতা কিতা কও? মতলব আলী ভাইয়ে মদ খাইন নি? অউ হুনো, তাইন তো আইনই মদ খাওয়ার লাগি। আর দিদারর বাইচ্চা? দিদারর বাইচ্চা কিতা লাগি আয়? হে মনে হয় আয়নারে বালা পায়। আচ্ছা, তুমি আমারে কওছাইন, দিদার ফুয়া গুতা বালা নি? ইয়ে, আছে মোটামুটি। কেনে? আয়নারে দিলাইলাম মনে। আয়নার লাগি অইলে ঠিক আছে। ইয়ে, আমি না তুমারে ভুল বুঝিলিছলাম। অয়, অয়, আমারে তো ভুল বুঝতায়। এই লক্ষ্মী ঘুরে। ইয়ে, ভাইসাব, আমি বা। এ গিট্টু মিয়া, তোর লগে কে রে? ভাইসাব, তাই অইলো মখন বেটার ফুরি। অউ মধুরী মখন নি? অয় বা, বেটা হকল সময় খাইন না, আখতা খাইন। হেই, তুই আমারে চিনানি লাগবো নি? আস্তা জীবন মদ খাইলো, আর তার বউরে দিয়া। ইতা কিতা মাতো ভাইসাব? আমি কওয়া লাগতো নায়, জিকাইস মতলব আলীরে, হে হকলতা জানে। ভাইসাব, তুমি মনে অয় ময়নারে অপমান করিলিরায়। মান থাকলে না অপমান করতাম। ইতার লগ ছাড়, ইতা বারো বেটাইন খাওরা। যা বাড়িত যা। গিট্টু ভাই, তুমার ভাইয়ে কিন্তু কামটা ঠিক করলা না। ভাইসাব, আমার প্রেমো ই কেরাসিন ঢাললা কেনে? পেট্রোল লাগিয়া জ্বলার থাকি কেরাসিন বউত বালা আছে, কম জ্বলবো। আট, বাড়িত আট। হ্যাঁ? অউ আওয়ার সময় অইলো নি? হাঞ্জা বেলা? কিতা করতাম তে? বাড়িত থাকি কিতা করতাম? কুনু কাম কাজ আছে নি? তে আমারও তো কুনু কাম কাজ নাই। আমিও ওলা বারই যাইমুনে, গাঁও চক্করো। হে? বেটি মাইনষর চক্কর বালা না। ও মাইনষে সুনজরে দেখে না, কেনে বুঝিয়াও বুঝো না। বুঝি, হকলতাউ বুঝি। দুই একর ভিতরে তুমারে ধরিলাইমু। ধরিলাইমু মানে কিতা গো? ও মর্জিনা, তোর কথা খান অইলো নি, কছাই অতা পারে নি। খবর পাইছি, আতারে পাতারে চক্কর দিরায়। আখতা কুনদিন আতে নাতে ধরিলাইমু, তউ বুঝবায় মর্জিনা কি জিনিস। মনে অয় গিট্টুয়ে বেড়া লাগার, চুরা বাইচ্চার লাগাল পাইলাই। কিতা চিন্তা করো? আস্তা দিনর মাঝে নাড়িত কুন্তা পড়ছে নি? পেটর খিদায় অঙ্গত জ্বলের গো, ও মর্জিনা, সইতে আর পারি না আমার মর্জিনা, মর্জিনা গো। হাত মুখ ধইয়া ফেরেশ অইয়া গো, ও স্বামী, টেবিলো আও দৌড়িয়া, খাইবায় পেটটা ভরিয়া। তুমি যাও, আমি আইয়ার। আইয়ার নায়, টপ পাড়িয়া, আমি গিয়া ভাত লই। গিট্টুর বাইচ্চা, দম ল। ইনো তো আর যাওয়া যাইতো নায়। বাদে অ্যারেস্ট করি দিবা। মখন চাচা ঘরো নি বা? ও মখন চাচা। তখন আমি বেটা, আয় বয় ইয়া। আমি রে বাবা তুমার বাড়িত ইনো বওয়ার লাগি আইছি না। তে কেনে আইছো? আইছইন আমরার বদনাম তুরা গাইতা, না নি বা ভাইসাব? এ বেটি, ইতা কিতা মাতস? ওই বাবা, তাইন পথে পথে আটরা আমরার বদনাম গাইরা। কিতা রে তফুর আলী, কিতা অইছে? ও বা, নিজে তে নষ্ট অইছো, বউরে নষ্ট করলায়, অখন আবার ফুড়িগুনতারে নষ্ট করতায় নি? এরে, তুমারে বউত সম্মান দেই, আর নায়, মুখো লাগাম দেও। কেনে বে? আমারে মারবে না কিতা? বান্দিয়া থই রাখমু। কিতা বা মগন চাচা, দেখরায় নি তুমার ফুরি কত নষ্ট অইছে। ও বেটা, নষ্ট অইলে আমার ফুরি অইছে, তোর আইলো কেনে কিতা? আমার কুন্তা নায়, তুমার ফুরি নষ্ট অইছে অউক। কও আমার ভাই গিট্টুর লগখানতা ছাড়িতো। কিলা ছাড়ি দিমু? হে আমার সর্বনাশ করছে। দূর বেহায়া বেইজ্জত ফুরি, একবারে নষ্ট অইগেছত। যুদি আমার ভাইর জীবনটা নষ্ট করবে, তোরে আর কুন্তা কইলাম না। ও আব্বা, এখন আমি কিতা করতাম? কিতা অইছে বেটি? গিট্টুয়ে আমার সর্বনাশ করিলিছে। ওবা মতলব ভাই, অনো খাড়াও চাই। কিতা রে গিট্টু মিয়া? কুন্তা কইতে? ভাই রে বা, তুমার তো কুনু ক্ষতি করছি না। কেনে বে? আমি কিতা তোর কুনু ক্ষতি করছি নি? তুমি ভাইসাবরে কিতা কইছো? হাছা যতখান অতখান কইছি। হুন গিট্টু, মগনর বউ অলা আছিল, ফুরিনও অলা অইছে। ইতার খাইছলত বালা নায়। তুমি জানলায় কিলা খাইছলত বালা না? তোর লগে ময়নার লাইন নায় নি? 100% লাইন। আমারে তাই জান থাকি বেশি বালা পায়। তোরে যদি এত বালা পায়, ও গিট্টু, আমার গালাত কেনে আয় ইকান জিগাইয়া দেখছস নি? ও কিতা কও বা? খালি আমার গালাত আয় যে ইকান নায়। ও গিট্টু, দিদাররও কইলজা কার তোর প্রিয় ময়নায়। ছি, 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 ছি। অত বাদ নি বা একু। অখন বুঝ, আমি তোর বালা না বাদ করছি। তুমি আমার ভাইর কাম করছো। আল্লায় আমারে নষ্ট একটা বেটির হাত থাকি বাঁচাইছইন। যাইগি ভাই। যা রে ভাই, ভাইর লাগি দোয়া করিস। দোয়া করমু নে ভাই। বুঝছস তুই? আচ্ছা ভাই। এ আফা, তুই কান্দস কেনে? তুই বুঝতে না কেনে কান্দরাম। যা ইখান থাকি। এ বেটি ময়না, তুই অখন কিতা করতে? কান্দিয়া লাভ অইবো নি? আমি কুন্তা বুঝরাম না আব্বা, গিট্টুর বাইচ্চাও আর আইলো না। আমি যাইতাম নি তার বাড়িত? গিয়া লাভ নাই আব্বা, একজনে যুদি অস্বীকার করে, তে তারে কিতা আমি জোর করি পাইমু নি? কেনে পাইতায় না? চেষ্টা করলে সব পাওয়া যায়। আমার সর্বনাশ অইগেছে দিদার ভাই, গিট্টুয়ে আমার সর্বনাশ করিলাইছে। কিওর সর্বনাশ? গিট্টুয়ে কিচ্ছু করছে না, যা করের সব মতলব আলিয়ে। মতলব আলিয়ে কিতা করছে? তুমার বদনাম ফাঁস করছে মতলব আলিয়ে, যারে পায় তারে কয় তুমার চরিত্র খারাপ। তার চরিত্র খুব বালা নায় নি, হেও তো আমার গেছে আইতো। আমার কথা হুনো, শয়তান ইলা ঠিক করা যাইতো নায়, আমার বুদ্ধি নিবায় নি? কও কিতা? ওরে বাবা, কওছাইন কিতা? আমি কই হুনো। যাইরায়গি ডিউটিত নায় নি? গাউ ফাকাউরা বেটা আমি গো। ও বউ, ঘরো কিলা বই থাকি কওছাই, বালা লাগে নি? আইজ আমিও যাইমু তুমার লগে, দেখতাম কই যাও তুমি। আমার পতি অউ নি বিশ্বাস গো, ও মোর জিনা দিল দাগা দিলাইলায়, তুমি অউ কিতা করলায়? আহারে, দিলো দাগা দিলাইছি নি? আইচ্ছা, ভুল অইগেছে, যাওগি। আমারে যুদি বিশ্বাস না করো, তে তুমি আমার লগে আও। আইজ তুমারে লইয়া আমি আস্তা গাউ ফাকাইমু। দরকার নাই, তুমার যেবায় ইচ্ছা অবায় যাও। ছাড়ছি ডাউক, ঘুরি ফিরি খাউক, দিন শেষে আবার আমার কান্দাত আউক। অউ তো বুঝিলাইছো, দুশ্চিন্তার কুনু কারণ নাই, আমি অখন যাই। জি অয়, যাউক্কা। ভাবি, মতলব আলী ভাই কই? অনো গেলা বারইয়া, ডাক দেও। না, না, ডাকার দরকার নাই। দরকার তুমার লগে। আমার লগে দরকার? কিতা বা তফুর ভাই? মতলব ভাইর বায় তুরা খিয়াল রাখইন যান। তাইন আইজকাইল বাদ বাদ জাগাত চক্কর দিরা। বাদ বাদ জাগা? কিতা কইতায় চাইরায়? মখন চাচার বাড়ি সম্পর্কে তো তুমি জানো। অয়। আমিও তো কই, প্রত্যেক দিন কই যাইন বারইয়া, আইজ আউকা বাড়িত। আমি যে ইতা কইছি, ইখান কইও না। না, না, কইতাম নায়। তে বও আইয়া তফুর ভাই। না, অখন না, বিকালে আইমুনে ভাবি। মতলব ভাইর লগে দরকার আছে। তে অখন যাইগি ভাবি। আচ্ছা তফুর ভাই। কিতা বিষয়? কুনু জরুরি মিটিং উটিং না কিতা? ওই বা মতলব ভাই, অনো বও। তুমারে লইয়া রে বাবা। আমারে লইয়া? কিতা বিষয়? আমার ফুরির ই সর্বনাশটা করলায় কেনে রে বাবা? চাচায় আমারে লইয়া ঢং কররায় না কিতা বা? কিওর ঢং? ময়না তুমার বউ, তাইরে বউর মর্যাদা দিবায় তুমি। আমি তো ঢং করিয়া ময়নারে এমনেউ বউ ডাকি। নায় নি গো ময়না? ঢং নায়, তুমি আমার সর্বনাশ করছো। বিনা দোষে দোষী করিস না, ও ময়না, দুয়াই দিলাম তোরে রে, আমার ইজ্জত মারিস না। দুলাভাই, ইতা মাতিয়া লাভ নাই। ধুর, কিওর দুলাভাই? ঢঙ্গে ঢঙ্গে ফাঁসি গেছি রে, ও দিদার, আমারে তুই বাঁচা রে, আমার সংসার ভাঙ্গিস না। সব তুমি করছো, আমি সাক্ষী। তুই সাক্ষী? তুই দেখলে কিলা? এই, অতা কাম কিতা কেউর সামনে করে নি? আমি বেড়ার হুক্কা বায় দেখছি। ধুর, ধুর। ও বা মখন চাচা, ও নিজর ফুরিন্তরে কেনে রে বাবা বদনামি বানাইরায়? ইতার কিতা বিয়া শাদি দেওয়া লাগতো নায় নি বা? অউ তো বেটা, আজকে এগু দিলাইমু তোর কাছে। হে? কইলে অইলো না কিতা? আমি ইতা মানি না। এরে, আস্তা গাঁও জানবা। মান ইজ্জত খোয়ানির আগে মানিলাও মতলব ভাই। ঢঙ্গে ঢঙ্গে ফাঁসি গেছি গো। ও ময়না, ইখান আমি বুঝছি না, আমারে মাফ করস না। কুনু মাফ নাই, আমারে লইয়া চলো, তুমার বাড়িত যাই। অলা বুঝিল আছিল কপালো, ও ময়না, আগে কেনে কইলে না, অখন কিতা করতাম কইলাস না। কিচ্ছু করা লাগতো না, আটো। হ্যাঁ? তুমার বাড়িত যাইতাম। অউ নেও তফুর ভাই, চা খাও, তাইন এখনো আইছইন না। ইয়া আল্লাহ ভাবি, ই কষ্ট করলা কেনে? ইতার আর দরকার আছিল নি? কষ্ট নায়, তাইন আইলে একটুতা বুঝাইও রে বাবাই। অখান মাতার লাগিউ আইছলাম। ই কে তুমার লগে? ভাবি, ই তো দেখি আমার মখন চাচার ফুরি। এই, তুই কিতা গো মতলব আলী ভাইর লগে? আমি কইতাম পারতাম না, আমার শরম করে। তাইন কইবা নে। তাইন? এই কিতা কস? এরে, তুমি দেখি কুন্তা মাতো না? ঢঙ্গে ঢঙ্গে ফাঁসি গেছি গো, ও মর্জিনা, আমারে তুই বাঁচাস না, আমি কুন্তা জানি না। কিতা অইছে? ইখান কইতায় তো। কুন্তায় নি, তে হুনো। বিষয়। এ ময়না, কিতার লাগি তুই মতলব আলী ভাইরে ফাঁসাইলে? কিট্টু মিয়া, আমার জামাই যে নির্দোষ, তুমি ইখান বুঝলায় কিলা? ভাবি, ময়নার লগে আমার সম্পর্ক, এর লাগি আমি দায়ী। হে কিট্টু, ইতা কিতা মাতস? ঠিকউ কইরাম ভাইসাব, আমার কারণে একজন নির্দোষ মানুষ দোষী অইবো, ইখান আমি চাই না। আমারে বাঁচাইলে গিট্টু রে, ও গিট্টু। থামো। অউ গান গাইয়া গাইয়া আর ঢং করি করি আইজ কত বড় সর্বনাশ অইয়া আরছিল। এই বেটি, তুই আমার জামাইরে ফাঁসাইলে কেনে? আমার ভুল অই গেছে রে গো, দিদারে সব কুযুক্তি দিয়া। বুঝিলাইছি, ইনো সময় নষ্ট করিয়া লাভ নাই। গিট্টু, তুমার পাপ তুমি গছো, আর মতলব আলী ভাইরে উদ্ধার করো। চলো ময়না, তুমারে আইজ থাকি আমি নতুন এক জীবন উপহার দিমু। আও আমার লগে। ও তহুর আলী, যতউ কও, গিট্টু তো তুমার ভাই। যাও, তারারে বাড়িত লইয়া যাও। ওই মতলব ভাই, মানুষ বাদ অয় না, তার অভ্যাস বাদ অয়। আর ইটারে চাইলে ভালা করা সম্ভব। তে যাইগি মতলব আলী ভাই। এরে, তুমি ঘরো আও। মাইনষর বাড়ি বাড়ি আড্ডা আর বেলেঙ্গি মারা, আইজ তুমারে ছাড়াইমু। মাইরো না, মাইরো না বউ গো। ও বউ, কানো ধরছি, জীবনে ইতা ভুল আর করতাম নায়। হাছাউ কইরায় নি? শেষবারর মতো সুযোগ দিলাম। হাছাউ কইরাম, হাছাউ কইরাম। মতলব আলীয়ে জীবনে আর ইতা ঢং করতা নায়, ইতা ঢং করতা নায়। তবা, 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 তবা।